ޖަޑާ، އިޑީ، ޝަޑަން، މިޑީ، އުޑު، އަދި މި ރަނގަޅަކަށް ނޫން ކަންނޭނގެ މި ކިޔަނީ. އަރިއަތޮޅު ދެކުނުބުރީ ދަގެތީގެ ރައްޔިތުން ހާއްސަ އުސްލޫބަކުން ވާހަކަ ދައްކާ އަޑު އިވިގެން އެގޮތަށް ވާހަކަ ދެއްކޭތޯ ޖައިޝަން މި މަސައްކަތް ކުރީ. އެކަމަކު މުޅިން ރަނގަޅަކަށް ނޫން ކަންނޭނގެ މި ދަނީ. އެހެންވީމަ މީގެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ބަލާލަން މިހާރު މިއުޅެނީ ތިން ދައްތައެއް ކައިރިން އަހާލަން ވެގެން. ޖަޑާ އިޑީ ސަޑަން ތިޑީ އުޑޫ ޅެޑޭ ނިޑީ މިޑީ ރަޑާ ޝުޑޫ މިޑީ ހުޑުން ވަޑާ ހަޑާ ކަޑާ ދަޑަ ކަޑާ ގަޑާ ގޮޑޯ ތަޑަ ދެޑެއް ކެޑޭ ތޮޑޯ. އެޑޭ ހެޑެން ވިޑީ މަޑާ ޖެޑޭ ހެޑޭ ނިޑީ ކުޑޫ ކުޑާ ކުޑޫ ޑުޑޫ ހިޑި ވަޑާ ރެޑެ ކޮޑޮއް ލަޑަން އެޑޭ ރުޑުން ދަޑަސް ވެޑޭ ދަޑާ ނިޑެ. ޖައިޝަން ހަމަ އެއްގޮތަކަސް ނޭނގުނު ކީކޭ ކަމެއް ތި ކީކޭ ތައްސަ ތި ބުނީ ދައްތާ؟ މިހާރު އަޅުގަނޑުމެން މި ބުނަނީ، ޖައިޝަން ތި އުޅެނީ މިރަށު މީހުން އޮޅުވާލާގެން މި ދައްކާ ބަހުރުވައިން، ޑަވިޔަނި ބަހުރުވައިން ވާހަކަ ދައްކާ ވެގެނޭ. އެކަމަކު ޖައިޝަންއަކަށް ނޭނގުނޭ ދޯ މި ވާހަކަ ދައްކާކަށް. މީ އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް ބޮޑު ގުރޫޕްގަނޑެއް މިތާ ތިބި އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަޑުއަހާން ވެގެން ތިއްބާ އެމީހުންނަށް ނޭނގުމުގެ ގޮތުން އަޅުގަނޑުމެން ދައްކާ ބަހުރުވައިން މީ. އެހެމަ ސާމައްތަ ތި ކިޔާދިނީ އޭގެ ހަގީގަތް. ރިޝްމީ ދައްތަ. އަޅުގަނޑު ބުނި، އެހެންވީމާ ޖައިޝަން ޖެހެނީ މި ބަސް ދަސްކުރަން ކުޑަކުޑަ ހިތްވަރެއް ކޮށްލާށޭ. އޭރުން އިރާދަކުރެއްވިޔާމު ވަރަށް އަވަހަށް ދަސްވާނެ. އަޅުގަނޑުމެން ކުޑައިރު ބޭރަށް ދާންވެގެން ކުއްޖަކު ފަހަތު އަޅުވާލީމާ މި ބަސް ބޭނުންކޮށްލީމާ އެކުދިންނަކަށް ނޭނގޭނެ އެ ބުނަނީ ކީކޭ ކަމެއް. އެހެންވެ އަޅުގަނޑުމެން ދަސްކުރި ބަހެއް މީ. މައްސަލައެއް ނެތް. އަވަހަށް ދަސްކޮށްލާނެހެން މި ބަސް. މީ ވަރަށް ފަސޭހަ ބަހެއް އަސްލު ދަސްކުރަން. ލީލައްތަ އޭރު ބުނީ ކީކޭ ޑަވިޔަނި ބަހުން؟ އެޑުއޭ މިޑްމީ ހުޑުހުން ކޮޑަކޮން ތަޑުތާ ކަޑުކާން ހެޑުހޭ ދިޑްދީ ޔަޑުޔާ. ކޮބާ އޭގެ މާނަޔަކީ؟ އެމީހުން އެދިޔައީ ކޮންތާކަށް ހެއްޔޭ؟ ކިހިނެއް އަސްލު މީގަ މި ބަސްތައް ނޫނީ އަކުރުތައް ފުރޮޅަނީ؟ ކޮބާ އޭގެ ގެންގުޅޭ އުކުޅަކީ؟ އެއީ މި އަކުރު މިހާރު މިސާލަކަށް ޑަވިޔަނި ފަށަންޏާމުން، ޑަވިޔަނި ބަސް ކުރިއަށް ލާގެން އޭގެ އެޑު އޭ، އެޑު އޭ، އެޑު އެ، އެޑު އޭ، މިޑު މީ، އެގޮތަށް މި މީމު ވެސް މީމުގެ ފިލި ބަދަލު ކޮށްލަނީ އިބިފިއްޔަށް. އެޑު އޭ، އެ ޑަވިޔަނި ލަނީ، ޑަވިޔަނި ބަސް ލަނީ ދެއްތޯ؟ އެގޮތަށް އެޑު އޭ، މިޑު މީ އެގޮތަށް މި ފުރޮޅާލަނީ ޑަވިޔަނި ބަސް. އެހެން އަކުރަކީ ޑަވިޔަނި. ދެން މި ސާމައްތަ ކޮބާ އެންމެ ދުރު ހަނދާނަކީ މި ބަސް ކިހިނެއް ދަސްކުރީ؟ މީ ހަމަ އަޅުގަނޑުމެން އެންމެ ކުޑައިރުހެން ހަމަ އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ ދިމާވީމާ އެހެން ދެން ތިބޭ ކުދިންނަށް ނާނގާ އަވަހަށް މޫދަށް ދާން ނޫނިއްޔާ ތުނޑިއަށް ދާން މަޖާ ހަދާން އެކަހަލަ ގޮތަކަށް މަޖާވެގެން ކުޅިވަރުގަ އުޅޭއިރު އަނެއްބަޔަކަށް ނާނގާ ސިއްރު ސިއްރުން ދާ ދިޔުމުގަ ހަމަ ބޭނުންކުރި ބަހެއް. ދެން އެހެން އުޅެނިކޮށް ހަމަ އަޅުގަނޑަށް ވެސް ދަސްވީ އަޑު އިވުނީމަ. އެގޮތަށް ދަސްކުރީ. އެހެން އަޑުއަހައިގެން މި ދަސްކުރަނީ. ދެން އަނެއް ރިޝްމީ ދައްތަ ކޮބާ މި ރިޝްމީ ދައްތަ އާއްމުކޮށް މިހާރު ވެސް ހަމަ ބޭނުން ކުރަންތަ މި ބަސް؟ މިހާރު ވެސް ހަމަ ގޭގަ އުޅޭއިރު އުޅޭނެ އެއްބަނޑު އެއްބަފާ ތިން އަންހެން ކުދިން. ހަމަ ދެން ތިބޭ ކުދިންނަށް ނާނގަން ވެގެން ހަމަ މި ބަސް ބޭނުން ކޮށްލަމު ހަމަ ވަރަށް ގިނައިން. ވަރަށް މަޖާ ދޯ އެހެން ބޭނުން ކޮށްލީމަ ހަމަ ތިން ކުދިން ވެގެން މިގޮތަށް ވާހަކަ ދައްކަން. ހަމަ އާއްމުކޮށް ގޭތެރޭގަ ވެސް. އެހެންވީމަ ކީކޭ ލީލާތަ؟ ދެއްކޭނެ އަދި އެހެން ގޮތަކަށް ވެސް. މިހާރު މިސާލަކަށް ހާށަވިޔަނީގެ ހުރިހާ އަކުރުތަކުން، މިސާލަކަށް ށަވިޔަނި ބަހުން، އެށޭ މިށީ ހުށުން ކޮށުން ތަށާ ކަށަ ތިށި ދަށާ ނިށި، އެ ށަވިޔަނި ބަސް އިނގޭތޯ؟ އެގޮތަށް މިހާރު އަނެއް، މި ރާއިން ވެސް އެރޭ މިރީ ހުރުން ކިރި ކުރު ރަރާ ރިނި، މިރީ ތަރަ ނަރަން އަރާ އިރި ކިރި ކުރު ރަރަން. އެރޭ ގޮރޯ ތަރަ ވެރެސް ދެރެ ކެރޭ ނެރެ. މިރީ ހުރި ހަރާ އަރާ ކުރު ވެރެސް ދެރެ ކެރޭ ނެރެ. ވަރަށް ފުރިހަމަ. އެކަމަކު ތީގެ މާނަ ދޭހަކުރަން ވަގުތުކޮޅެއް ނަގާނެ ޕްރޮސެސް ކޮށްލަން. ވަރަށް އުފާވެއްޖެ އަސްލު ހަމަ ތިން ދައްތަޔާ ވެސް ދިމާވީމަ. ދެން މިކަހަލަ ހަމަ ސަގާފީ އަދި ބަހާ ގުޅުންހުރި ބަހަވީ ތަފާތު ސަގާފަތްތަކާ ހަރަކާތްތަކަކީ ހަމަ މިރަށުގެ ދިރުން. އެހެންނު؟ އެހެންވީމަ އުއްމީދު ކުރަން މި ގެނެސްދިން އާ ބަސް ށަވިޔަނި ނޫނީ ޑަވިޔަނި ނޫނީ އެނޫން ވެސް ކޮންމެސް އަކުރަކުން ވެސް ހަމަ ވާހަކަ ދެއްކޭނެ ޖަވިޔަނި ވިޔަސް. އެހެންނު؟ އުއްމީދު ކުރަން މިބައި ކަމުދިޔަ ކަމަށް.